안녕하세요 여러분, 브라이언 팍입니다. 오늘은 허리 아픈 분들께서는 항상 불안해 하시거든요. 트라우마가 어느 정도 잊혀지기 전까지는 정말 불안해 하시는데, 그 중에 정말 불안하신 분들은 재채기를 한다거나 순간적으로 힘이 들어가는 것들, 그리고 앞으로 숙인다거나 뭔가 갑작스럽게 외부에서 오는 충격 때문에 긴장을 하면서 복압이 높아지면서 당연스럽게 척추 앞도 뒤로 높아지기 때문에 그때 디스크가 엄청나게 큰 압박력과 함께 터져버릴 수도 있습니다. 주변에 분명히 있어요. 재채기 하면서 디스크가 터졌다. 아침에 일어나서 세수를 하려고 숙였는데 디스크가 터졌다. 또는 그냥 인사하다가 했는데 디스크가 터졌다. 이런 분들 많습니다. 보통 허리가 안 아프신 분들은 이걸 이해를 못 하시겠지만, 재채기 할 때 불안한 정도의 생각이 드시는 분들은 굉장히 민감한 거예요. 저 또한 그런 때가 오래 있었습니다. 그래서 그런 분들께 해결책 하나 알려드릴까 해요. 완전히 다 해결되진 않더라도 대부분의 허리 아픈 분들께서는 이렇게 재채기가 나올 때 대처하시면 좋습니다. 브라이언의 방법입니다. 보통 재채기 할 때 우리가 어떻게 하죠? 이렇게 합니다. 하면은 고개를 숙이면서 등이 구부러지면서 복부의 근육은 수그러들면서 배에 힘이 들어가서 복압이 들어가니까 척추압도 뒤로 엄청나게 추진력이 더 생기죠. 그러면 디스크가 눌려서 터질 수 있는 환경을 만들어 버리는 거예요. 그래서 재채기가 나올 때나 이런 때 반대로 들어주는 거예요. 그 대신 허리를 꺾는 게 아니라 가슴과 턱을 살짝 이렇게만 올려줘서, 가슴 보이시죠? 살짝 이 정도? 이렇게 드는 느낌. 그 대신 허리가 앞으로 나가면 안 돼요. 가슴만 살짝 올리고 턱을 살짝 들어주면, 그때 하면은 갈비뼈가 오히려 조여지면서 밑으로 내려가는 복압, 부풀어 나는 복압을 훨씬 더 안전하게 잡아줄 수 있습니다. 허리가 안 아프신 분들은 무슨 재채기를 저렇게까지 하려고 하나라는 생각을 하실 거예요. 근데 허리 아픈 분들의 트라우마는 정말 큽니다. 저 또한 디스크가 요추 전 구간에 있는 사람이기 때문에 허리를 항상 관리하고 아끼면서 살아가고 있습니다. 물론 허리가 아픈 분들이 이걸 하면 좋으시겠지만, 오히려 안 아픈 분들께서 이렇게 해서 살짝만 들어주고 재채기를 하시면 허리에 쌓이는 스트레스를 가급적 줄일 수가 있습니다. 브라이언의 아주 가벼운 방법이지만 이렇게 해서라도 허리를 지켜보세요.